여러분, 혹시 잠들기 전에 꿀 한 숟가락 드셔보신 적 있으신가요? 사실 이 작은 습관이 우리 몸을 회복시키고 세포까지 바꿀 수 있다는 놀라운 사실 들어보셨을 겁니다. 꿀은 참 신기한 음식이에요. 세월이 아무리 흘러도 변하지 않고 썩지도 않죠. 고대 이집트의 무덤에서 수천 년 전 꿀이 발견됐는데 여전히 먹을 수 있는 상태였다고 하니 정말 대단하지 않습니까? 그래서 옛날부터 사람들은 꿀을 자연이 준 보약이라 불렀습니다. 벌들이 수백만 송이의 꽃을 오가며 힘들게 모은 이 꿀에는 포도당, 과당 같은 당분뿐 아니라 비타민, 미네랄, 아미노산이 풍부하게 들어있어요. 특히 엽산, 비타민C, 뇌에 좋은 콜린 같은 성분도 가득합니다. 그러니 단순한 달콤한 음식이 아니라 진짜 건강식품인 셈이죠. 꿀의 주요 효능. 첫째, 위장과 소화기 건강에 도움을 줍니다. 속이 자주 쓰리거나 위염, 위궤양으로 고생하시는 분들 많죠. 꿀은 위 점막을 보호해주고 염증을 가라앉히는 효과가 있어서 위 건강을 지켜줍니다. 특히 밤꿀은 항산화 성분이 풍부해 위암세포 성장을 억제한다는 연구 결과도 있고요. 또 아카시아 꿀은 위 속의 헬리코박터균 증식을 막아주기도 합니다. 둘째, 구강 건강에 좋습니다. 보통 단 건 먹으면 이 썩는다고 걱정하는데 꿀은 반대예요. 항균 작용 덕분에 구내염이나 잇몸 염증을 완화하고 입냄새를 줄여줍니다. 특히 마누카 꿀은 입속 세균 억제 효과가 뛰어나다는 게 연구로 확인되었죠. 셋째, 당뇨 관리에 도움을 줍니다. 꿀도 달지만 설탕과는 다릅니다. 꿀은 이미 분해된 단당류라서 인슐린을 과도하게 쓰지 않고 바로 흡수돼 에너지원이 됩니다. 혈당 지수도 설탕보다 낮아 당뇨 환자에게 비교적 안전하다고 알려져 있어요. 물론 하루 한두 스푼 정도로 적당히 드시는 게 중요합니다. 넷째, 혈관과 심장을 튼튼하게 합니다. 꿀 속 항산화 성분과 폴리페놀이 혈중 지질 수치를 개선하고 나쁜 콜레스테롤을 줄여줍니다. 이 덕분에 동맥경화나 고혈압 같은 심혈관 질환 예방에도 효과가 있다는 연구 결과가 있습니다. 다섯째, 면역력을 강화합니다. 꿀에는 아연, 셀레늄 같은 미네랄과 다양한 비타민이 풍부합니다. 이런 성분들이 면역 체계를 강화해 감기나 각종 바이러스로부터 우리 몸을 지켜줍니다. 꿀 섭취 시 주의할 점. 꿀을 드실 때는 쇠숟가락보다 나무나 플라스틱 숟가락을 쓰는 게 좋아요. 금속이 꿀 성분과 반응해 맛이나 색에 영향을 줄 수 있기 때문이죠. 그리고 아주 중요한 점. 만 1세 미만 아기에게는 꿀을 절대 먹이면 안 됩니다. 꿀 속에 들어있는 보툴리눔 포자가 아기의 미성숙한 장에서 독소를 만들 수 있기 때문입니다. 또 꿀은 직사광선을 피해서 서늘한 곳에 보관하세요. 온도가 낮아지면 꿀이 딱딱하게 굳기도 하는데 이건 변질이 아니라 자연스러운 현상이니 안심하고 드셔도 됩니다. 좋은 꿀 고르는 법. 요즘 시중에 파는 꿀 중엔 사양벌꿀이라고 해서 벌에게 꽃 대신 설탕물을 먹여 얻은 꿀도 많습니다. 몸에 해롭지는 않지만 영양 성분은 적어요. 요리에 쓰는 건 괜찮지만 건강을 위해 드실 땐 반드시 천연벌꿀인지 확인하셔야 합니다. 특히 오래 숙성된 꿀일수록 영양 성분이 풍부합니다. 일반 꿀보다 15일 이상 숙성시킨 숙성꿀, 그리고 50일 이상 자연 숙성을 거친 완숙꿀은 항산화 성분이 더 많고 면역력 증진 효과도 뛰어납니다. 꿀과 함께 먹으면 보약이 되는 음식. 첫 번째는 우유와 꿀. 따뜻한 꿀 우유 한 잔은 불면증에 참 좋아요. 우유 속 트립토판 성분이 꿀과 만나면 세로토닌으로 바뀌어 긴장을 풀어주고 숙면을 돕습니다. 두 번째는 계피와 꿀. 계피는 따뜻한 성질이 있어 혈액순환을 돕고 진통작용도 합니다. 여기에 꿀을 더하면 관절염 완화나 수족냉증 개선에 큰 도움이 돼요. 세 번째는 생강과 꿀. 생강은 기관지를 따뜻하게 하고 기침과 가래를 줄여줍니다. 꿀생강차나 꿀생강라떼는 환절기에 면역력을 높여주는 최고의 음료입니다. 네 번째는 무와 꿀. 무는 비타민C가 풍부해 면역력 강화에 좋고 항염 성분 덕분에 가래나 기침 완화에 탁월합니다. 무를 꿀에 재워 숙성시켜 드시면 호흡기 건강에 큰 도움이 됩니다. 다섯 번째는 마늘과 꿀. 마늘의 알리신과 꿀이 만나면 강력한 피로회복 성분인 알리티아민이 생깁니다. 그래서 직접 꿀마늘을 만들어 드시면 피로 해소와 면역력 강화에 아주 좋습니다. 여러분, 꿀은 단순히 달콤한 음식이 아니라 몸을 지켜주는 천연 보약입니다. 다만 과유불급이라는 말처럼 하루 한두 숟가락 정도 꾸준히 드시는 것이 가장 좋습니다.
오늘 말씀드린 꿀의 효능과 좋은 섭취 방법, 생활 속에서 꼭 실천해 보시길 바랍니다. 건강은 지켜야 얻을 수 있는 가장 큰 재산이니까요. 여러분, 꿀 한 숟가락의 힘을 오늘도 꼭 기억하세요. 작은 습관이 큰 건강을 만듭니다. 저희 채널은 앞으로도 여러분의 주치의가 되어드리겠습니다. 구독과 좋아요, 알림 설정으로 함께 건강 지켜가요. 감사합니다.